사람들은 모두 기억을 잃어가며 운이 된다 앨리스를 좋아해? 토끼 보러 갈까? 하나도 안 변했어 여기 어디야? 너 나 알아? 내가 누군지 정말 몰라? 안녕 집에 가서 잃어버린 거 찾아오지 않으면 다 죽어 뭘 어디서부터 찾아야지? 우리가 원한 건 이런 게 아니잖아 저 애가 끝까지 널 알아보지 못하면 약속했잖아요 다치지 않게 해준다고 대체 뭘 찾으라는 건데요? 넌 알고 있지? 내가 잃어버린 게 뭔지 그걸 어디다 놓을지 시간이 없어 기다려주세요 조금만 더 항상 지켜볼게 마음 깊이 사랑하니까 무꽃 가 묵은 Mob 언니 잃어버린 게 내 언니 ushi î 한글자막 by 한효정